ដើម្បីទទួលបានវីដេអូថ្មីៗសូមចុច Subscribe រួចចុចសញ្ញារូបកណ្ដឹងសូមអរគុណបាទសំណួរពីប្រុសស្នាលោកគ្រូខ្ញុំសូមសួរមួយតើត្រូវធ្វើយ៉ាងណាទើបឲ្យគេព្រមទទួលយកយើងធ្វើជាកូនប្រសាឥឡូវនេះមានគេមកស៊ើបនាងហើយខ្ញុំពិតជាស្រឡាញ់នាងខ្លាំងណាស់ហើយគេក៏ស្រឡាញ់ខ្ញុំខ្លាំងដែរតែចិត្តមួយទៀតគេតាមពុកម៉ែរបស់គេមិនហ៊ានប្រកែកទេសូមលោកគ្រូជួយបកស្រាយផងបាទចំណុចទី1គឺយើងត្រូវយកចិត្តនាងឲ្យបានសិនយកបេះដូងនាងឲ្យបានសិនយកបេះដូងនាងឲ្យបានមិនមែនមានន័យថាហែកទ្រូងនាងខ្វេះយកបេះដូងទេអាកន្លែងនោះវាគ្រាន់តែជាឧបករណ៍សម្រាប់ច្របាច់ឈាមទេចិត្តនៅក្នុងខួរក្បាលឯនេះទេរីឯបេះដូងនៅក្នុងទ្រូងនោះគឺជាម៉ាស៊ីនភ្លើងម៉ាស៊ីនថាមពលទេអញ្ចឹងយើងត្រូវយកចិត្តនាងឲ្យបានយកចិត្តនាងឲ្យបានមានន័យថាយើងស្រឡាញ់នាងឲ្យពិតប្រាកដហើយការស្រឡាញ់នាងឲ្យពិតប្រាកដនេះគឺមិនត្រឹមតែស្រឡាញ់នាងឲ្យពិតប្រាកដទេតែធ្វើឲ្យនាងស្រឡាញ់ពិតប្រាកដវិញដោយការធ្វើល្អរបស់យើងតម្រូវទៅតាមចិត្តរបស់នាងទាំងការរៀបចំខ្លួនទាំងការកសាងសមត្ថភាពទាំងអត្តចរិតអិរិយាបថមាយាទទាំងសម្ដីសម្ដៅសិលធម៌គុណធម៌គឺយើងត្រូវមានក្នុងខ្លួនយើងដើម្បីជាគ្រឿងទាក់ទាញទឹកចិត្តនារីហើយវាក៏ជាគ្រឿងដ៏មានតម្លៃនៃជីវិតរបស់យើងដែរដល់ទៅពេលយើងមានចំណុចទាំងអស់នេះហើយដែលជាចំណុចលម្អក្នុងខ្លួនហើយយើងក៏ត្រូវតែធ្វើឲ្យនាងស្រឡាញ់យើងតាមរយៈការបញ្ចេញនូវគុណសម្បត្តិទាំងឡាយដែលយើងមានកន្លងមកគឺបញ្ចេញទៅតាមតម្រូវចិត្តនាងដើម្បីបានចិត្តនាងដែលប្អូនថាប្អូនស្រឡាញ់គេខ្លាំងហើយនាងក៏ស្រឡាញ់ប្អូនខ្លាំងនាងមិនទាន់ស្រឡាញ់យើងខ្លាំងទេបើនាងស្រឡាញ់យើងខ្លាំងកម្លាំងនៃសេចក្តីស្រឡាញ់វាអាចទាញមកយើងខ្លាំងជាងហើយប៉ុន្តែឥឡូវនេះគាត់នៅតាមឪពុកម្ដាយរបស់គាត់មានន័យថាគាត់មិនទាន់ស្រឡាញ់យើងខ្លាំងទេអញ្ចឹងជំហានទី1គឺយើងត្រូវតែស្រឡាញ់នាងឲ្យខ្លាំងហើយធ្វើឲ្យនាងស្រឡាញ់យើងឲ្យខ្លាំងវិញមានន័យថាយកចិត្តនាងឲ្យបានហើយឲ្យនាងទទួលយកបេះដូងរបស់យើងឲ្យបានយើងយកបេះដូងរបស់នាងឲ្យបានហើយនាងទទួលយកបេះដូងរបស់យើងដែរបើជំហានទី1នឹងអូខេហើយជោគជ័យហើយឈានចូលដល់ជំហានទី2គឺការយកចិត្តម៉ែឪរបស់គេម្ដងយើងតែងតែធ្លាប់និយាយថាស្រឡាញ់មេឲ្យបំពេកូនណាស្រឡាញ់មេឲ្យបំពេកូនឥឡូវបញ្ច្រាស់ទៅវិញគឺស្រឡាញ់កូនត្រូវចេះបំពេមេចឹងស្រឡាញ់កូនក្រោយពីយើងយកចិត្តយកថ្លើមបេះដូងរបស់កូនបានហើយគឺយើងត្រូវយកបេះដូងរបស់ឪពុកម្ដាយគេម្ដងយកបេះដូងរបស់ឪពុកម្ដាយគេតាមរយៈការបង្ហាញឲ្យឃើញអំពីគុណសម្បត្តិរបស់យើងការបង្ហាញឲ្យឃើញថាយើងពិតជាស្រឡាញ់កូនគេតាមរយៈថាយើងមានសមត្ថភាពពិតប្រាកដក្នុងការកសាងអនាគតជាមួយនឹងកូនរបស់គេមិនមែនតែគ្រាន់តែអះអាងដោយពាក្យសម្ដីទេគឺត្រូវតែអះអាងដោយទង្វើដោយភាពជាក់ស្ដែងដោយគុណសម្បត្តិដែលយើងមានពិតប្រាកដហើយបើសិនជាចំណុចទី2នេះយើងធ្វើបានទៀតយើងចូលដល់ចំណុចទី3ចំណុចទី3គឺបិទការលក់មានន័យថាលក់រឿងស្នេហាហ្នឹងមានន័យថាយើងត្រូវតែជំរុញឲ្យនាងមានការសម្រេចចិត្តជ្រើសរើសយកយើងកុំជ្រើសរើសទៅតាមឪពុកម្ដាយរបស់គេប៉ុន្តែមិនមែនមានន័យថាត្រូវតែឲ្យនាងចោលឪពុកម្ដាយរបស់គេទេគឺយើងត្រូវតែរួមគ្នាជាមួយនាងធ្វើឲ្យនាងសម្រេចចិត្តជ្រើសរើសយកយើងហើយឪពុកម្ដាយរបស់នាងក៏គាំទ្រយើងតើយើងត្រូវធ្វើដូចម្ដេចត្រូវបិទការលក់ឲ្យពេលនេះត្រូវរៀនបិទការលក់ឲ្យត្រូវប្រមូលអះអាងណាអំពីផោះតាងអំពីសាក់សីអំពីអ្វីទាំងអស់ដែលមាននៅក្នុងបេះដូងរបស់យើងនិងបេះដូងរបស់នាងយកទៅដាក់ពីមុខឪពុកម្ដាយរបស់នាងឲ្យឃើញការពិតថាយើងពិតជាស្រឡាញ់នាងហើយនាងនៅជាមួយយើងមានសុភមង្គលនិងមានសុវត្ថិភាពឲ្យគាត់មានការជឿជាក់មកលើយើងបែបហ្នឹងបន្ទាប់មកគឺយើងត្រូវតែសម្រេចចិត្តយើងជំរុញដល់ការសម្រេចចិត្តរបស់នាងជំរុញដល់ការសម្រេចចិត្តរបស់នាងគឺយើងហ៊ានអះអាងថាបងស្រឡាញ់អូនអូនកុំជ្រើសរើសគេអូនគួរជ្រើសរើសយកបងពីព្រោះបងត្រូវជ្រើសរើសយកអូនគួរជ្រើសរើសយកបងហើយបើថានាងនៅតែមិនហ៊ានទៀតអូនត្រូវជ្រើសរើសយកបងព្រោះបងស្រឡាញ់អូនខ្លាំងណាស់ហ៊ានអះអាងអញ្ចឹងទៅណាឲ្យតែចិត្តរបស់យើងពិតប្រាកដជាមួយនាងយើងអះអាងយ៉ាងទទូចបើថានាងព្រួយបារម្ភរឿងអនាគតយើងបង្ហាញអំពីសមត្ថភាពដែលអាចកសាងអនាគតឲ្យនាងបាន
bà niếng bằng hai âm pi cá bà rom tờ lơ à vây mùi cứ dương trời tại đọc sai bánh hà ở niêng ở ban bật bà cọt hai chùm rung ở niêng chơi rơi vô dương ôn chơi rơi vô bong tới ở lợi bong sơ miên lôi cạ bật men bật đại bong miên propop lôi cạ cứ smart tập phiệt bỏ bong nè đam truông bỏ bong nè đam truông bỏ bong nè bong hiên peng ôn bong hiên ca pi ôn mày chùm hiên slap của bong trôi từ vô ôn này mẹ ơi cái đây bật thao căn bật thao màu rột pro chol nè ri thế na miền bờ róc lang cùi chùm mùi nè ri còn tên nè ri tè bánh phím bờ róc rột pro bờ róc bẹp nâng cầm xạ na bờ róc bẹp nâng on na bờ róc la tiết còn tại ở bục kêu tè cặp liêng mà đai sao rột pro chol nè ri để chỉ ti sờ lạnh bờ sân chỉ pro bẹp nâng men cùng vô ai nè ri đó dương môi chùm hiên slap của trời từ châu đây chỗ đầm bay áng thải dương bứt chia sẻ lạnh bứt bạc cọt hai dương miên sma tập hiệp bứt bạc cọt sma tập hiệp bao dương cứ ở miên bứt bạc cọt men á chẳng hạn hai dương tới từ miên sma tập hiệp ở vây muôi đây chỉ ti bầm nâng bừng ai miên sma tập hiệp châm khuôn ai phong miên sma tập hiệp châm côn kê phong hai bài dương ban bài đông bao niên dạng rừng băng bạc nâng hai niên hiên sầm ra chất thải chất rơi vô dương hai dương chắp đai chỉ mùi niên tự bằng cách ở tập pol lơ ca sầm ra chất ở bao bụng này niềng bằng cách ở tập pol lơ ca sầm ra chất ở bao bụng này niềng tam rồi dạ chùm run ở bụng này bao niềng sầm ra chất mờ lơ dương đây cứ sầm ra chất không ca chứa rơi dương đây chẳng dương miên cầm lăng pi cuộp chốt nè cầm lăng ti mũi cứ sạch đây sờ lại nhật bao dương chụp po côn quạt sạm cầm lăng cuộp ti pi cứ cầm lăng nơi sạch đây sờ lánh rồi bao nè ri đại dương sờ lánh để quạt bàn chứa rơi dọc dương cuộp chốt nè bằng hai ở bụng mặt đai rồi bao nè ri khơi dạng bật bạc cót hơi ô tiếng chất rồi bao ở bụng mặt đai rồi bao niếng ở niêng miên ca ở bụng đai nó miên ca tu tôn mà lời dương Prosen bởi dương lo bật bạc cót Prosen bởi dương sổ lanh nè ri nâng bật bạc cót Prosen bởi dương ai thưa ai nè ri nâng sổ lanh dương bật bạc cót hơi dương ai thưa ai nè ri sổ lanh dương bật bạc cót tam rồi dạ dương sổ lanh niêng bật bạc cót nâng anh dương pi nè nâng cứ cục nè ai nâng ô tiếng cầm lăng chất ở bao ở bụng đai niêng bàn hơi tại bờ chia tham một pol nay dịch đây sổ lanh mình bật bạc cót tê dương cho ba chia mình ai thưa rừng nâng cao tê tại bờ vi chỉ tham một pol để cao trên mò pi chăn tẹt ở bao dương bật bạc cót rừng ní dương bạc cót chia phơi bàn rừng ní dương bạc cót chia dọc nè lơ chất miền nè ở bao ở bụng đai ở bao kê bán tam rồi dạ phơi ai phơi ẩm pơ là o sọc bẹp giang hơi ở bụng đai ở bao niếng còn miên ca tu tôn mọc lơ ẩm pơ là o ở bao dương vinh ba lúc nè dù tham miền giáo chui xe ba miền sầm núa châu comment ba chọn riêng call zone đập rầm pí bay pón 30 rầm pí